ఓం నమ శివాయ. 23వ అధ్యాయము. శ్రీరంగ క్షేత్రమున పురంజయుడు ముక్తి నొందుట. అగస్త్యుడు మరలా అత్రి మహర్షిని కాంచి, ఓ మునిపుంగవ, విజయమొందిన పురంజయుడు ఏమి చేశానో వివరింపమని అడుగగా అత్రి మహాముని ఇట్లు చెప్పిరి. కుంభసంభవ, పురంజయుడు కార్తీక వ్రతాచరణ ప్రభావమున అసమాన బలోపేతుడై అగ్నిశేషము శత్రుశేషము ఉండకూడదని తెలిసి తన శత్రురాజులందరినీ ఓడించి నిరాటంకముగా తన రాజ్యమును ఏలుచుండెను. తన యొక్క విష్ణుభక్తి ప్రభావము వలన గొప్ప పరాక్రమవంతుడు, పవిత్రుడు, సత్యాదీక్ష తత్పరుడు, నిత్యాన్నదాత, భక్త ప్రియవాది, తేజోవంతుడు, వేదాంగవేత్త అయి ఉండెను. మరియు అనేక శత్రువులను జయించి దశ దిశలా తన అఖండ కీర్తిని ప్రసరింపజేసెను. శత్రువులకు సింహం స్వప్నమై విష్ణు సేవా ధరుండైన కార్తీక వ్రత ప్రభావమున కోటికి పడిగెత్తి షడ్వర్గములను కూడా జయించిన వాడై ఉండెను. ఇన్ని ఏళ్ళ అతడిప్పుడు విష్ణు భక్తాగ్రేసరుడు, సదాచార సత్పురుషులలో ఉన్నతమైన రాయించి ఉండెను. అయినను తనకు తృప్తి లేదు. ఏ దేశమున, ఏ కాలమున, ఏ క్షేత్రమున ఏ విధంగా శ్రీహరిని పూజించిన కృతార్థుడనగుదునా అని విచారించుచుండగా ఒకానొకడు నాడు ఆకాశవాణి, పురంజయ, కావేరీ తీరమున శ్రీరంగ క్షేత్రమున్నది. దానిని 2వ వైకుంఠమని పిలిచెదరు. నీవతడికేగి శ్రీరంగనాథుని స్వామిని అర్చించుము. నీవి సంసార సాగరమును దాటి మోక్షప్రాప్తి నొందుతువు అని పలికెను. అంతట పురంజయుడు యశకీరవాణి వాక్యములు విని రాజ్యభారము మంత్రులకు అప్పగించి సపరివారముగా బయలుదేరి మార్గ మధ్యమునున్న పుణ్యక్షేత్రములను దర్శించు, ఆయా దేవతలను సేవించుచు, పుణ్యనదుల్లో స్నానం చేయుచు శ్రీరంగమును చేరుకున్నాను. అక్కడ కావేరీ నది 2 పాయలై ప్రవహించుతుండగా మధ్యన శ్రీరంగనాథాలయమున శేషశయ్యపై పవలించి ఉన్న శ్రీరంగనాథ గురించి గాంచి పరవశించను. చేతులు జోడించి దామోదర, గోవింద, గోపాల, హరి, కృష్ణ, వాసుదేవ, అనంత, అచ్యుత, ముకుంద, పురాణ పురుష, ఋషికేశ, ద్రౌపది, మానవ సంరక్షక, దీనజన భక్త శోష, ప్రహ్లాద వరద, గరుడధ్వజ, కరివరద, పాహిమాం రక్షమాం దాసోహం పరమాత్మ దాసోహం అని విష్ణు స్తోత్రమును పఠించి కార్తీక మాసముందు శ్రీరంగనాథందే గడిపి తదుపరి సపరివారంగా అయోధ్యకు బయలుదేరను. పురంజయుడు శ్రీరంగనాథ స్వామి సమక్షంలో కార్తీక మాసంలో చేసిన వ్రతముల మహిమ వలన అతనికి రాజ్యం ముందు జనులందరూ సిరి సంపదలతో, పాడి పంటలతో, ధనధాన్యాలతో, ఆయురాగ్యాలతో నుండేవి. అయోధ్య నగరము దృఢతర ప్రాకారములో కలిగి, తోరణ యంత్రద్వారములో కలిగి, మనోహర గృహ గోపురాదులతో చతురంగ సైన్య సంయంతమై ప్రకాశించును. అయోధ్య నగరమందలి వీరులు యుద్ధ నిర్భరులై, రాజనీతి గలవారై, వైరి గర్భ నిర్భేదులై, నిరంతరము విజయశీలురై, అప్రమత్తులై ఉండిరి. ఆ నగరమందలి అంగనామనులు హంస గజామినులు పద్మ పత్రాయములతో చనులై విపుల శ్రేణీతత్వము, సూక్ష్మ మధ్యత్వము, సింహ కుచపీనత్వము కలిగి రూపవంతులనియు, శీలవంతులనియు, గుణవంతులనియు ఖ్యాతి కలిగి ఉండేది. ఆ నగరమందలి వెలయండ్రు నృత్యగీత సంగీతాది కళా విశారదులై, ప్రౌఢులై, వయోగుణ రూప లావణ్య సంపన్నులై, సదా మోహన హాసాలంకృత ముఖశోభితులై ఉండిరి. ఆ పట్టణ కులాంగనములు పతి శుశ్రూష ప్రణాయులై, సద్గుణాలంకర భూషితులై, చిద్విలాస హాసోల్లాస పులకాంకిత శరీరులై ఉండేది. పురంజయుడు శ్రీరంగ క్షేత్రమున కార్తీక మాస వ్రతమాచరించి సతీ సమేతుడై ఇంటికి సుఖముగా చేరను. పురంజయుడు రాక విని పౌరజనాదులు మంగళవాద్య తూర్పుదండ్లతో ఎదురేగి నగర ప్రదక్షిణ చేసి నిజాంతఃపురమున ప్రవేశపెట్టిరి. అతడు దుర్మాభిలాషి అయి దైవభక్తి పరాయణుడై రాజ్యపాలన మునర్చను. కొంతకాలం గడిపి వృద్ధాప్యం వచ్చుడిచే ఐహిక లాంఛనాలను వదులుకొని తన కుమారునికి రాజ్యపాలన అప్పగించి పట్టాభిషిక్తం చేసి తాను వానప్రస్థాశ్రమమునకు స్వీకరించి అరణ్యమునకు ఎగిన. అతడు వానప్రస్థానందు కూడా ఏటేటా విధి విధానముగా కార్తీక వ్రతమాచరించుచు క్రమక్రమంగా శరీరముడు డొకటచే మరణించి వైకుంఠమునకు పోయాను. కావున ఓ యగస్థ, కార్తీక వ్రతము అత్యంత ఫలప్రదమై మహత్వము కలది. దాన్ని
ప్రతి వారును ఆచరించవలను. ఈ కథ చదివిన వారికి, చదివినప్పుడు వినువారికి కూడా వైకుంఠప్రాప్తి కలుగును. త్రయోవింశతాయాము 23వ రోజు పారాయణ సమాప్తము. ఓం నమ శివాయ.